ครับ คนงานหาเห็ดมา ไปสิแม่ตำป่น ที่สิล้างเห็ดเด้อนี่ กำเกลือ มาไล่น้ำมันจะออก มันจั่งล้างง่าย ครับ แม่ได้เห็ดอันนี้มา เห็ดหยังก็แม่ เห็ดกอแดง เห็ดกอแดงครับ อันนี้แม่ซื้อมาจากตลาด แต่เห็ดตะไคร้ใหญ่แม่ซื้อมาจากตลาดนี่ จักบาทแม่ตัวนี้ 100 นี่ครับ แม่ซื้อมา 100 ครับ ผมไปหาคืนหนึ่ง แล้วแบ่งให้น้องเขาเป็นตำซุปแล้วคืน สี่ห้าดอก เดี๋ยวมาฝากเห็ดตึงนำ ให้เบิดคืน บ่ได้นอนเลย นอนนำเวียนเอา อุ้ย เขาก็ไต่เห็ดละโงกอยู่ เขาไปไต่เห็ดไข่ มันบ่มีเห็ดละโงก มันเบิดหน้ามันแล้วเนาะ หน้านี่มีแต่เห็ดไข่ครับ ได้แม่ได้ของโปรดผมมา หน่อไม้ไร่ครับ ตำหุ่งเข้ากันสุดๆเลย เหมือนกับป่นกบแม่ มาป่นนี่ ป่นปลาดุก แต่มื้อนี้สิมีอันตำบักแตงครับ แกงเห็ด แกงเห็ดกอแดงครับ ป่นเห็ดตะไคร้ ป่นบ่แม่ ป่น ป่นแต่อันนี้ของข่อยเนี่ย จ่งไว้ป่นมื้อหน้า ป่นดอกมันบาน บ่ เสีย ดอกมันสูง ไว้หลายมื้อได้ จุ่มไหลเด้ ครับ แม่ซื้อปลามาอีกแล้ว ปิ้งแซ่บคักดีครับ ปลาขาวงาม คล้ายๆปลาตะเพียนนะครับ แต่บ่แม่นปลาตะเพียน ปลาตะเพียน ปลาตะเพียนเก็บมันสิงามกว่านี้ ตัวน้อย มันก็คล้ายปลาตะเพียน แต่ว่ามันเป็นปลาทางภาคอีสาน แต่ผมก็สิปิ้งหมูแดดเดียวที่ผมเฮ็ดไว้ครับ กินกับตำบักแตง เบิ่งแม่ล้างเห็ดก่อนครับ ล้างเห็ดคือบ่เอาผ่านน้ำมันคือแม่ ต้องแช่สิมันจั่งสะอาด มาเกลือมันสิล้างออกไว้ มันสิมันละลาย มันคงเข้ม มันสิมันละลาย คันเฮาบ่น้ำเกลือใส่มันสิแข็งเอง มันก็งามครับ เห็ดอันนี้ บางคนเขาเห็นข้าว ขามันตัดออกไป ล้างผ่านน้ำบ่ จั่งบ่เข้าขาแม่ น้ำ แฟนคลับแนะนำว่าล้างให้ ล้างน้ำ แบบน้ำไหลไหม แม่น เปลี่ยนน้ำ เปลี่ยนน้ำครับ มันสิง่ายกันละ อันนี้มันเป็นล้างด้วยน้ำเกลือ บางคนเขาซาวๆไปซาวมาเขา เอาลงล้างน้ำธรรมดา ของมันงาม มันออกอีหลี มันหัด มันก็บ่แซ่บครับ ต้องล้างมันสะอาด บางคนเขาซาวโดดแช่น้ำเกลือจัก 5 นาที เขาก็มาซาวเลย ให้มันสิออก เกลือทั้งหมด ถ้ามันหัด มันแซ่บเลย ต้องล้างสะอาด เอาบ่ใส่น้ำเกลือมันก็หัด อุ้ย หัดขึ้นครับ น้ำเกลือมันเป็น แม่นเห็ดไข่ตัวนี้ แม่นบ่ บ่แม่น เห็ดธรรมดาใช่ไหม เห็ดนาดินนาดิน เห็ดดิน นี่ก็ของ ซิมหมูแดดเดียว แต่ว่าคืนนี้อ้ายซิมแล้ว กับหลิว กับแสบซิมแล้ว แสบกลับบ้านแล้วครับ มาอีกแต่เสาร์อาทิตย์หน้า อันนี้ตัวมัน พูดเอาโน่นท่าน งอกขาปุ๊บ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  หนูจับ จำได้แล้ว วันนี้ยายตึงมาแล้ว งอกหางงอกหางงอกหาง ส่องหาหน่อยมัน ตั้งขี้หวงใส่ เอาแบบ จ้า หาปั้นก่อนครับ เอาปั้น ปั้นขี้หวงแสบไม่อยู่แล้ว มันเลิกหวงแล้วเว้ย ปั้นผู้เดียว ก็มันเมียพามอยู่ผู้เดียวพี่ ยังเย็นผม พามเมียมันกันยังเย็น ปลาแดกหลายๆ ที่เตรียมไว้เลยพี่ น้ำเป็นสีอะไร แดงตอง สีชมพูตอง เห็ดกอแดง สีธรรม ชาติครับผม เห็ดก่อน ไปเห็ดไข่ไว้ มันสิ ซื้อมาพร้อม งาม ไปเบิ่งแม่ถ่ายรูปก่อน อันนี้ย่างครับ อุ้ย หอม หอมออกมาฮอดข้างนอกคักเลยครับ กลิ่นหอมคัก หอมหินหิน แม่ใส่ตำพริกลงไปครับ แล้วก็น้ำปลาผงชูรส พริกใส่นะครับ ปลาแดกแค่นี้นะครับ เอาบักขามมาหมู่สุดใส่ ใส่น้ำยานางบ่ได้บ่แม่ แกง บ่ เห็ด แกงเขาเจ้าใส่อยู่เห็ดอัน เห็ดละโงก พอดี เจียวขาวแซ่บอยู่เด้ เราใส่ข้าวเบียร์พร้อม ใช่เพราะ เลยนั่งเลย มีผมไป คือสร้าง รีโมทอยู่ในกระเป๋านะ แต่ขามครับ ขามมันผสม อันนี้ใส่หลายอย่าง ขามมันผสมกับมะขาม ขามเปียกก็ได้ครับ ใบมะขามก็ได้ ผักออกแอบก็ได้ แกงเห็ด ใส่ปลาแดกบ่แม่ หอมครับ ทั้งกี่เห็ดไข่ หอม เนี่ยหอมติดมือเลย เดี๋ยวมาใส่น้ำปลาแดกตอนหนึ่งนะครับ ใส่หลาย แห้งนัวตัวแม่ น้ำปลาลงไปครับ นิดเดียว นี่ยังก็ เตรียมตำครับ อันนี้นะครับ ป่นเห็ดตะไคร้ หรือว่าซุปเห็ดตะไคร้ เอาเลย หอมๆ ครับ นี่มูลค่าเป็นร้อยเลยครับ ร้อยกว่าพุ่น ทานก็ ทานเลยครับ หอมๆ มาที่ รอเดือด กินเรียบร้อยแล้ว จี่พริก เห็ดไปนำ จี่พริกไปนำ ไหม้แล้ว ไหม้แล้ว ที่หอมครับ เผาพริกครับ หอม อ๋อ บ่เฮ็ดเผ็ดเลย ก็มี น้ำเผ็ด มันจะเผ็ด ผู้เฒ่ากินบ่ได้ อยากให้กินให้เดือดๆ เลย ไปกิน เห็ดน้ำหมาก ดูแม่จะเป็นภาษาเฮา เนี่ย มันก็หมากอะ เห็ดดอกน้อยๆ นี่ โคราชบ่ มันก็หมาก ก็หมาก น้องหมากนี่ อ่อนๆ กินมากกว่าครับ เขาเอิ้นหยังแม่ ป่นให้สุก ป่นเห็ดไข่ ป่นเห็ดไข่ เป็นเบิ่งอยู่ขามัน หามีแมลงอย่างอื่น ก็ต้องตรวจซะก่อน สุกกินรสแล้ว อีกลงมันตำแหลกไว้ เดี๋ยวมันจะมีขี้พริกเกลือหน่อยนึง หอมพอดีหอม ต้องตรวจสอบ แมลง ผ่านแล้ว มาใส่ผักหอมมาใหม่ เดี๋ยวสิตัดกิน โอ้ ป่นไข่ ทำจะมันจังสิเลย ใส่กระเทียมได้อยู่ มักใส่ จับกินเห็ดไข่ ตำได้เห็ดไข่อย่างเดียวเลย จังสิมีกลิ่นหอมอื่น กลิ่นหอมมาแทรกนะครับ เลยทำให้รสชาติวัตถุดิบหายไป เด็ดพริก ครับ นี่งามเนี่ย กัดจอง กัดจอง กัดกินสับกัน มันหลายกัน เป็นสิ่งนั้นเลย มันแกงได้อยู่ไง จับปรุงดังอยู่ ได้ บ่ได้ เฮ็ดแกงมันแซ่บ มันมีความหวาน หวานหลายหัว เขาต้องบ่แกง คือมันแพง แล้วก็ป่น ใส่ปลาแดกหน่อย ครับ ยังบอกอ่อนสดให้เบิ่งแนว ถ้าสิได้คุยกับแม่ ยังเฮ็ดกับข้าวไปนำ แล้วกอดสดเฮ็ดอาหาร นี่ค่อยเฮ็ดได้ มันไม่พร้อมอันนี้ มีมานำไว้ คุยกับพ่อกับแม่ไปนำนะ เฮ็ดกับข้าว ก็แบบสูตรรสน้ำปลาแค่นี้วะ แบบว่า เดี๋ยวเขาก็ถ่ายครับ มันไปนำ มันก็สิมีคอมเมนต์มา เขียนมา ให้เขาอ่านมันไปนำ ตอบ เดี๋ยวเราบอกก็จะบอกว่าตาม เรียบร้อยครับ ไม่แล้ว ตามที่ตะไคร้ครับ ปรับปรุง ให้มันสุกอีกก็ได้ครับ แล้วก็เพิ่ม พอจะตำแตงแล้ว ทีนี้ผมจะปิ้ง มีแบบเดียวครับ ปิ้งแหงหมู เดี๋ยวต้องอ่ะ สุดท้ายเขาอีตูอยู่วันนี้ นี่ แกงเห็ดเขาก็ใส่ผักขากันบ่แม่ ใส่อีตูหอม เฮ้ย ปัดออกไปหาเลย เสียงเมียวๆ มาเฮียนปั่นเด้อเมียวๆ เนื้อหมูแดดเดียวครับ บ่แห้งปานใดครับ แดดเดียว ก็ดีละ ส่ำนี้ ช่วงหัวค่ำแดดบ่ค่อยมีครับ ช่วงฝนตกดู แซ่บๆ จะปิ้งให้มันเหลืองๆ แห้งๆ ครับ บ่อ้วนครับ ปิ้งน้ำมันสิบ่มีหลาย เจอกันตอนกิน